앞으로 아파트 층간소음이 기준을 맞추지 못하면 시공업체가 보완 시공을 해야 하며 이행하지 않을 때는 준공 승인을 못 받게 됩니다. 기존 주택 방음 보강은 융자와 재정 보조를 받게 되고 LH 공공주택은 바닥을 4cm 더 두껍게 하기로 했습니다. 이승윤 기자입니다. 아이를 키우는 시민이 아파트에 가장 바라는 건 단 하나. 층간소음에 조금 중점을 주셨으면 해요. 아이 있는 집은 그게 제일 중요해서 다른 거 없어요. 이런 바람을 담아 정부는 새로 짓는 아파트가 층간소음 기준을 맞추지 못할 경우 시공업체에 보완 공사를 의무화했습니다. 지금까지는 기준인 49데시벨, 즉 조용한 사무실 수준을 맞추지 못했을 때 보완 시공이나 손해배상은 권고에 불과했습니다. 앞으로는 보완 공사를 안 하면 준공 승인을 못 받아 입주할 수 없게 됩니다. 입주자 피해가 예상되는 예외적 경우에만 보완 시공 대신 손해배상을 할 수 있고 이때 검사 결과는 전체에 공개합니다. 배상액은 보완공사 및 지체 상금을 전부 포함한 금액이 되도록 함으로써 비용을 줄이려고 손해배상으로 가지는 못하게끔 그렇게 하겠습니다. 또 검사 대상을 2%에서 5%로 늘리고 시공 중에도 검사에 쉽게 보완 시공할 수 있도록 추진합니다. 기존 주택의 방음 매트와 바닥 방음 보강 공사는 융자와 재정 보조를 병행하도록 지원합니다. LH 공공주택의 경우 내년 시범단지부터 층간소음 1등급 수준이 적용됩니다. 21cm였던 바닥 두께를 4cm 더 두껍게 하고 고성능 완충제를 써서 층간소음을 37데시벨 이하, 즉 청소기 수준으로 낮춘다는 겁니다. 다만 이번 대책으로 건설사들의 공사비는 오를 수밖에 없을 것으로 보입니다. 지금 현재는 세월이 오른 시점에서는 2,500만 원 전후로 좀 증가하지 않을까. 원 장관은 이에 대해 기준을 지키는 건설사라면 추가 부담은 없을 것이라며 층간소음 차단이 공동주택 가치를 결정할 것이라고 강조했습니다. YTN 이승윤입니다.